ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 241 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޖަލްސާގެ ކޯރަމްއަކީ 10. އެހެންނަމަވެސް މިއަދުގެ މި ހާޒިރުވެ ތިއްބެވި އަދި މި ޖަލްސާ ގުޅިވަޑައިގެންފަ ތިއްބެވި ނުވަ ބޭފުޅުން. އެހެން މިއަދު ކޯރަމް ހަމަނުވާތީ އަޅުގަނޑު މި ޖަލްސާ މި ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުންނަށް.